안녕하세요. 37도 인사드립니다. 오늘은 우리 딸아이가 호흡기 질환 감기에 걸려서 등과 가슴 쪽에 밑의 온열기로 주혈을 해주고 있는 모습입니다. 체온을 올리게 되면은 기침이나 감기 예방에도 도움이 되지만 진행 중인 경우는 완화시킬 수 있는데 많은 도움이 됩니다. 혹시 집에 밑에 주혈기가 있다면 아이들 등과 가슴을 주혈해 주시면 감기에 많은 도움이 될 것으로 생각됩니다. 저는 또 오늘도 열심히 일하고 공부하겠습니다. 감사합니다. 구독, 좋아요. 기침 좀 덜하게는